나 이번에 친구 신혼집 놀러 갔다가 진짜 신기한 거 발견했잖아. 거실이랑 주방 경계되는 벽 모서리에 시계가 달려있는 거야. 사실 나도 집에서 요리하다가 시간 보려면 거실까지 목축 빼고 확인해야 해서 진짜 불편했거든. 근데 이건 양면이라 어느 각도에서 봐도 시간이 딱 보여서 소름 돋게 편하더라고. 디자인도 앤틱하면서 깔끔해서 허전했던 벽 코너가 갑자기 카페 분위기로 확 바뀌더라. 무소음이라 조용하기까지 해서 친구가 완전 대만족 중이래. 나도 집에 오자마자 바로 결제했잖아. 벽 모서리 텅 비어있어서 고민이거나 시간 확인하기 불편했던 사람들은 이거 진짜 신세계니까 꼭 검색해봐.